บ่อยู่บ้านผมนี่เด้อ บั้งไฟแสน บั้งไฟแสน ไปเด้อ นาสวรรค์เด้อ นาสวรรค์ติ 11 บั้งไฟแสนประเพณีตำบลสีชมพู บ่ธรรมดา บั้งไฟแสน สุดยอดเลย เบิ่งลำตัวเพิ่น ไฟแสน เซียนเปิด เซียนเปิด 270 ราคาเปิด 270 บ่รู้ว่าสิเป็นหมู่หรือสิเป็นจ่านะครับ แต่ถ่ายทำให้พี่น้องเขาได้เบิ่งกัน บัดจุดขึ้นฟ้า มาลุ้นกันอีกเทื่อหนึ่ง บรรดาเซียน บรรดาเซียน บรรดาเซียนพุ่นน่ะ โอ้ย พี่น้องเบิ่งเซียน เซียนใหญ่ เริ่มที่เร่งราคาแล้ว ดาบแหลม ราคาใด ราคาใด บั้งไหน บั้งนี่น่ะ 6 60 26 26 เขาคือว่า 90 70 90 ไม่ว่าแล้วนี่ เอาเสี่ยวีตัวว่าไหม โอ้ย แม่นดอกวีมันออก ฮะ มันไป มันไม่น้อยแล้ว 60 เออ แม่นบ่ ถามเงินดอกวีอันนั่น บ่ถาม บ่อื่นแต่คนเล่นดอก เอาแต่ถ่ายพี่น้องเบิ่งก่อน ป๊าดโธ่ ราคาคือสิต่ำแท้ เอา ปีกายมันออกเท่าไหร่ 90 บ่ แม่นบ่ มันคนละค่ายเนาะ ปีกายมันต้องวนหมดเนาะ อันนี้มาไสนี่ อันนี้มาอยู่นี่ใกล้ๆเนาะ อยู่ไส อุดรเองเนาะ อุดร บ่แม่นน้อยๆเนาะ บรรดาเซียน บรรดาเซียน เซียนขึ้น เซียนลง เซียนย่าง เซียนซอยอยู่นี่เบิด ราคาใด ฮะ เขาก็ว่า 60 80 กันนะ บ่ เปิดแล้วมันบ่ การพนันขันต่อ กำลังล้าง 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 ถ้าไปลุ้นกันอยู่หน้าฐานอีกรอบนึง ซื้อบั้งไฟซื้อหยังก่อนนี่ อันนั้นซื้อว่าหยัง เออ บั้งไฟแสนเนาะ ตอนนี้กำลังล้างครับผม หมอลำกับพ่อมาลำ ม่วนคัก งานประจำปี ตำบลสีชมพู โซ่พิสัย บึงกาฬ บ้านโนนสมบูรณ์มื้อใดก่อน ประมาณ 20 21 นี่ล่ะ บ่ 21 22 ไปนี่ล่ะ อ๋อ 21 22 เถอะ กำลังล้าง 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 โอ้ย ฮูใหญ่คัก ฮูใหญ่เนี่ย 3.2 ราคาว่า 50 70 ว่าซั่น สองราคา ก็ไปลุ้นหน้าฐานกันพุ้นละ บรรดาเซียนย่างเซียนถอยเพิ่นก็เมี้ยนกันแล้ว แต่ว่าหางบ่ค่อยดีปานใดเด้อ หางเด้อ หางอ่อน หางบ่ดี หางไม่ค่อยดีนะครับ เซียนถอยก็น่าลุ้น อาจจะของบั้งไฟก็น่าเสียว เอา มาจากจังหวัดอุดร แล้วบั้งไฟบั้งนี่นะครับ จังหวัดอุดรธานี งานประเพณีนะครับ จุด 2 วัน 2 วัน 3 4 3 4 จุด 2 วัน เบิ่งเพิ่นล้างธรรมดา ผู้ใดมักขึ้นก็เล่นขึ้น ผู้ใดมักถอยก็ถอย เงินบ่หลาย เงินแสนหนึ่งบ่ลูกพี่ พอแสนบ่ เล่นกันพอแสนบ่นี่ ก็แสนกว่าแล้วบ่ แสนกว่าแล้วเนาะ นี่แหละครับพี่น้อง เดิมพันละเด้อนี่ แสนกว่าบาท เซียนเปิดไปแล้ว 60 70 60 70 เพิ่นเปิดเรียบร้อยแล้ว นะครับ เพราะว่าขาจรขาประจำ ก็มีบั้งไฟคุ้มพร้อมนะครับ มีบั้งไฟคุ้มนำ บั้งใหญ่คัก ตรงฮูเพิ่นน่ะ ตรงฮูเพิ่น คันฮูใหญ่ปานนี้ไหวบ่ น่าจะไหวเนาะ บ่ไหว เออ เพราะว่ามันมือมันออกหลายเด้ มือมันออกหลาย มันน่าจะไหวอยู่ น่าจะไหว ข้ามากับพระ สิผ่านบ่ผ่านเบิ่งกัน ลุ้นกันหน้าฐานนะพี่น้องเด้อ